বাড়ি তুমার হউর বাড়ি অইবো কেমনে? তুমার মারে যে আমি বিয়া করছি, এর লাগি অইছে। কিতা করছো? তুমার মারে আমি শাদি করছি, বিয়া করছি, এর লাগি আমার অইছে হউর বাড়ি, তুমার অইছে নানির বাড়ি। দেখো যেন কারবারটা, তে তুমি আমার মারে কেনে বিয়া করছো? বাবা রে, আমি কই তুই বুঝ। আমি যখন তোর মারে বিয়া করছি, তোর মা আব্বেতে একটা ফুরিয়া আছিন, তোর মা আছিন না এই সময়, আব্বেতে ফুরিয়া আমি পছন্দ করিয়া, আমার পছন্দ অইছে, আমি বিয়া করছি। বিয়া করার পরে তোর মা অইছে আমার বউ, আমার অইছে হউর বাড়ি, তোর অইছে নানির বাড়ি। কুন সময় অইছে জানোস নি? বিয়া করার লগে লগে তো তুই অইয়া গেছস গা না। বিয়া করার পরে তুই জন্ম নিছস না, তখন তোর অইছে নানির বাড়ি আর আমার অইছে হউর বাড়ি। ওইটা ওই আমার হউর বাড়ি যেটা, এটাই তোর নানির বাড়ি। দেখো যেন কারবারটা। তে তুমি আর কুনু আনো আছলা, আমরার নানি মাত কেনে বিয়া করছো? হেই! গাধার ঘর গাধা, বারে বারে একটা কথা ক। তোরে কইছি না তোর মারে যে বিয়া করছিলাম, তোর মার বিয়া অইছিল না? তোর নানির বাড়ি আছিনি সময়? ই কথা লেগে নি ডাকতাছস আমারে? যা, যা। মা, তো তুমি কই যাও আবার? তুমার শুটিং দেখতাম নি হারিয়া হারিয়া। তে তুমি, আমি তো আসল কথা কইছি না কুনু। আবার আসল কথা বাহির অইছে। কইন, আপনে আসল কথা অইন্য লই আমি। তে তুমি তো বিয়া করি লইছো। তে কিতা মনে অয়, দেইখা মনে অয় কিতা আমি বিয়া শাদি করছি না? আমি বিয়া না করলে তুই জন্ম নিলে? তে তুমি যখন বিয়া করি লইছো, তে আমার অখন একটা বিয়া করাও। কিতা করাইতাম? বিয়া। আমি তোর কিতা লাগি ভুইল্লা গেছস গা? তুমি? আয়। ওই বাপ তুই। তে বাপ যুদি লাগি ইমন ভাবে কইতাছস, তুমার আলা দুলাভাইরে কইতাছ আমার একটা বিয়া করাও। বিয়ার কথাটা অন্তত পক্ষে বন্ধু বান্ধব তো কইতে পারতে, পারতে না? ও বন্ধু বান্ধব তো কইয়া লাভ নাই, কুড়াই দেবা এখন ফারি লাভ নাই। যা কমু অখন direct, direct action. Direct করতে করতা। আর এখন কুড়া দেখে বেগুন পারতা। অখন বাপ বুড়া অইয়া গেছে গা না, বাপে বুড়া বাপে বাইল্লা বড় বানাই লইছে। আত লম্বা লম্বা অইছে গা। অখন বড় অইয়া গেছো গা, অখন কুড়া দা বেগুন ফারন লাগতো না, নিজে নিজে করি লাইবা। বিয়া শাদি অখন করাই দিতাম না, সময় আমি করামু, যা। বিয়া করাইলে করাও, না করাইলে নাই। বাবা রে, তুই অখন কাম কাজ করস না, তোর যে চেহারা, কুনু বেটি তোর দ্বারা বিয়া শাদি দিত না, যা। আমার চেহারা কিতা তুমার থেকে খারাপ নি তে? আমার চেহারা, তোর চেহারা আমার তে খারাপ না, কিন্তু আমার মতো নয়, আমার চেহারা তো সুবিধার না। এর লাগি আমিও বিয়া করছি খুব কষ্ট করিয়া। তোর দ্বারা চেহারা একটু সুন্দর অউক, একটা কাম কাজ করে পরে বিয়া দিমু। তোরে কুনু বেটি পছন্দ করতো না। এ, পছন্দ করছি, তুমি জানো? তুমি যুদি করাও তো করাও, নাইলে বাদ দেও। আমি নিজের বউ নিজে দেখমু, আরে দেখো। নিজের বউ নিজেই দেখবে? ও। দেখিলা। দেখিলাইছি, আমি বিয়া করিলাম, দেখবা, বিয়া করিলাম। বিয়া করতে করিলাইবে, ফুরি ছাড়া বিয়া করিলাইবে তুই? তোর কুনু পছন্দ আছে? এইটা দেখা আছে, এইটা পছন্দ পছন্দ করা ওই। ইন্না লিল্লাহি রে, কার ফুরির জানি টাটাটা পড়ছে। কেডা রে, কার ফুরি, নাম ক? ই ফুরি নাইলে একলা বেটি। হেই! গাধা। তুই আইবেতে ফুলা বেটি রেখে বিয়া করতে। বেটি কেডা, কার মা? এ তুমার মা। এই! আমার মা তোর কিতা লাগে? তুমার মা আমার বউ, বউ বলে, দাদি। তে আমার মা যুদি দাদি লাগে, দাদিরে কেউ বিয়া করে, আমার মারে কেনে বিয়া করতে বে গাধার ঘরের গাধা? তে তুমি তো আমার মারে করছো। প্রতিশোধ নিতে? ও। তে তোরে যতখান গলা ভাইঙ্গা চিল্লাই চিল্লাই কইতাছি, আমি যখন তোর মারে বিয়া করছি, তোর মা কেউর বউ আছিন না, কেউর মা আছিন না। আর আমার মা তো আমার মা, আমার আব্বার বউ, তোর দাদি, বুড়া বেটিরে কেনে বিয়া করতে, 2 দিন পরে যাইবো গা মরিয়া। তোরে আমি 10 গ্রামো 10টা মেয়ে দেইখা একটা মেয়ে বিয়া করাম, আমার মারে বিয়া করান লাগতো, বিয়া করান লাগতো না। বাবা, তুমি যে বালা বিয়া করছি বালা, তুমার বয়স কত? বালা একটা প্রশ্ন করছ। আমি যখন বিয়া করছি, আমার বয়স আছিল 25। তে আমারও তো 25। এই! তোর তো 25 অখনের না, আমি অখনো 25-ও বইয়া রইছি নি তে। আমি যখন করছি তখন বয়স আছিল 25, আমি তখন 25 না, আমার 47 বছর অখন। আর তোর যে বয়স 25 অইছে আমি বুঝছি, তোরে যে বিয়া শাদি করান লাগবো ইটাও বুঝছি, আমি সময় বুঝা বিয়া শাদি করামু, যাইন। তে তুমিও তো আগে অইলা কেরে, একসাথে অইলে দুইজনে ফুটবল খেলতাম গিয়া। না, অখন তো একসাথে লাগে না। অতখান বেশ কম অই তুমি ফুটবল খেলতাছো, আলা দুলাভাইর মতো কথা কইতাছো। আর যুদি একসাথে অইতাম, তে তো তুমি কিতা জানি করলা, আল্লাহ জানে। তুমার লইয়া ফুটবল খেললে কি মজা অইলো অয়? খালি শটাইলাম অয়, খালি শটাইলাম অয়। অদে আমার পাও জুতাটা দেখছস নি? কেরে? জুতাটা খুইল্লা এমন ভাবে বাইরামু, চিনস নি আমারে? তে আমারে শটাইতে কিতা? না, তুমারে না তো বলর কথা কইছি। ও, বলরে তো শটাইতে, বল তো শটাইবার জিনিস অই। কিন্তু আমি দোয়া করতাছি আল্লাহর দ্বারে ই সময় যাতে আমার না আয়, আমি যাতে বল না অই, যাতে আমারে শটাইন না লাগে। অখন তুই যে আমার মারে বিয়া করতে, আমার মা তোরে কুস্তা কইছে? ই ভিডিও তো কয়, খালি কয়, "বিয়া কর, বিয়া কর।" পৃথিবীর বুকে যত দাদি নাতি আছে, সব নাতিরে দাদি কইবো, "নাতি রে, তুই একটা বিয়া কর, আমি শেষ বেলা তোর বউডারে দেইখ্যা যাই, আমার নাত বউডারে দেইখ্যা যাই।" এর লাগি ই বেটিরে কেরে বিয়া করতি, ই বেটি কইছে ই বেটিরে করতে। ই বেটির ধারে শীতের দিনো ঘুমাইলে যে ঘুম লাগে। এর লাগি বিয়া করতে। ও গাধা, আমার মা তোর দাদি লাগে না? পৃথিবীর বুকে দাদি নাতির এমন একটা সম্পর্ক, যখন দাদি আর নাতি একখানো ঘুমা, যে নাতি প্রস্রাব কইরা দে, ই প্রস্রাবো দাদি ঘুমা, শুকনা জাগাত নাতিরে রাখে, এর লাগি নাতির উম লাগে। বাবা! হ্যাঁ। এদিন আছে না নি? ঘুমাইছি নি তোমার মার ধারে, আর দিছি তোমার মার উপরে মুতিয়া। কুস্তা কইছে? ই না কুস্তা কইছে না, খালি কইছে, "দূর আলা, দূর আলা।" ওইটা মজা কইরা কইছে, ওইটাও ভালোবাসা, ওইটাও দাদি নাতির ভালোবাসা। এই যে ই বকা যে দিছে না, আইসা দিছে, আলা আলা কইছে, এটাই দাদি নাতির ভালোবাসা। আমিও দাদিরে ভালোবাসি, I love you. তোর দাদি হুনলে খুশি অইলো, আমি খুশি অইছি না। অন হুন, দাদিরে বালা লাগা আর বালা পাওয়া বিয়া শাদি এক জিনিস না। তোরে আমি 10 গ্রামো 10টা মেয়ে খুঁজিয়া একটা মেয়ে বিয়া করামু। যা। তে 10 গ্রামো 10টা দেইখা একটা কেরে করে, তো 10টা দেইখা 10টি করাইবায়। চুপ! গাধার ঘরর গাধা। 10 গ্রামো 10টা দেখলে 10টা বিয়া দিলে তোর ধারে। 10 গ্রামো 10টা ওই কারণে দেখুম, আমরার ভিতরে বালা খারাপ মানুষ আছে না? বালা খারাপ যাচাই করণের লাগি দেখুম, যেটা তোর লগে মিলে, তোর লাম্বার লগে মিলে, তোর কালারের লগে মিলে, ওইটারে বিয়া করাম, এর লাগি 10 গ্রামো 10টা দেখুম। ও আব্বা, তে অত বালা খারাপ দেইখা কিতা অইতো, আমরা কিতা বেশি বালা নি তে? অন্ডে তুই কইতে নি তে? হ্যাঁ? আমরা যে বালা না, এটা কইতে? কইতাম না? ইটা যদি কস আমরা বালা না, জীবনে আর বিয়ার মুখ দেখন লাগতো না। তুই কইবে মাইনষেরে, আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা, সবাইরে কই আটবে, তেইলে একটা বিয়া করতারবে তুই। আর যদি কস আমার আব্বা সুদ খা, ঘুষ খা, জীবনে কুনু বেটার ফুরি বিয়া দিত না তোর ধারে। কিতা কইতাম? কইবে আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। ইতা কইতাম? আয়। সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। ই নমাজ ছাড়া ভাত খানা, নমাজ পড়তে পড়তে করে খবর কর ফালাইছে। তোর ইটা কওন যাইতো না। আমার কর আছে। ও না, তোমার তো আবার কর নাই। অখন যদি কস মানষেরে, আমার আব্বা নামাজ পড়তে পড়তে কর ফালাই দিছে, দেখবো তোর আব্বার মাথাত তো কর নাই, তার মানে তুই মিছা কথা কইছস। তে এক কাম করো, ফাইটলে তুই কুদুর খালি লাগাইলাও হেন। আল্লাহ, তুই যে বাবা কুনবালা চালাক অইবে রে। আচ্ছা, তুই খালি হুলি কুস্তা লাগতো না, তুই খালি মানষর উত্তরই কইবে। আমার আব্বা খুব বালা মানুষ, খুব বালা মানুষ, আমিও বালা মানুষ। তুমি খালি কও, "আমার আকল নাই, আমার আকল নাই।" তোমার আকল আছে নি? মা, আমার আকল নাই কেরে? তে কওছাইন দেখি, তোমার যে আকল আছে দেখিয়া লই। কওছাইন, আত্তিটা বড় না বয়সটা, আকলটা বড়? ও গাধা, বড় তো আত্তিটাও। বড় অইছে আকল, আকল। আকল? আয়। না, আত্তি বড়। কেমনে? দেখো যেন আত্তি কতখান বড় দেখছি না, আর আকলটা অইলো অতখান ছোট, অতখান ছোট। আমি তোরে একটা জিনিস বুঝাই, আত্তি যে একটা সীমাবদ্ধ করে একটা সাইজ, আর আকল দিয়া মানুষ যেরা আকল বালা, এ পুরা পৃথিবী ঘুরতারে, পুরা পৃথিবীর যে কুনু জাগাত চলতারে। আর তোর যদি আকল না থাকে, তোর ই গ্রামের ভিতরে ওই কইবে বেটার বাচ্চারে একটা লাত দে, বালা একটা চার দোকানো গেলে তোরে বইবার লাগি দিত না, রাস্তাদি আইট্টা গেলে পোলাপান্তে ইলডাইবো, যদি আকল না থাকে। আর যদি ও আকল আমার এদিন তো একবার পোলা ইডাইছে। কেরে, কিতা করছিলে তুই? কয় আমার বুলে আকল নাই। তে আসলে তো তোর আকল নাই। তোর যদি আকল থাকতো তুই আমার মারে বিয়া করার কথা কইতে? তোর যদি আকল থাকতো তুই কি বিয়ার কথা নিজে নিজে আমার মুখে কইলে? অখন অত কথা বাদ, বিয়া করতেই কনফার্ম। ও, বিয়া করতাম। তে বিয়া করলে একটা চাকরি লাগবো, চাকরি আছে তোর? কুনু কাম কাজ করস? ই না। তে কাম কাজ করস না, বউ পালবে কেমনে? বউ পালতাম কিতা, বউ কিতা আত্তি নি তে পালন লাগবো? বউ খাইতো না। ও খাইবো, তুমি খাওয়াইবায়। না, আমি তো এমন বিপদে পড়ছি, তোমার মতো ফুলা অত বড় করছি পালতে পালতে, তোমারে খাওয়াই অত বড় বানাইছি, তুমি আরেক বেটির ফুরি আনবা বিয়া কইরা, বেটিরও বড় করতাম আমি। আমি যে একটা বিপদে পড়ছি। যাও, তখন একটা শর্তে দিলে তুই বিয়া করতারবে, শর্তে রাজি নি কও। কি শর্ত কিতা আবার? শর্ত অইলো তুই একটা চাকরি করবে, চাকরি করার পরে পইলা মাসের বেতন না পায় তোরে বিয়া করামু, রাজি? তে অইলো তে দেও। তেলে সবাইরে ক, তোর লাগি একটা চাকরি দেখতো, এনো কতলা মানুষ দেখছস নি? সবাইরে ক, তোর লাগি একটা চাকরি দেখতো। দেখো, এর আগে আমার লাগি চাকরি দেখতো, এরা আমার বাপ লাগে। এরা বাপ লাগতো কেরে? গাধার ঘরর গাধা। বাপ তো আমিউ লাগি। একটা কাম 10 জনে করলে তাড়াতাড়ি অয়, না একজনে করলে তাড়াতাড়ি অয়? একজনে করলে তাড়াতাড়ি অয়। এর লাগি তো একবার ফুলা ইলডিয়া। এর লাগি আকল ছাড়া কথা কও। 10 জনে করলে তাড়াতাড়ি অয়। একজনে করলে তো একজনে করবো, আর 10 জনে করলে তাড়াতাড়ি অইবো। মানে আমি তো তোর বাপ অই, আমি যদি একলা একলা তোর বউ তুকাই, বউ তুকাইতে তুকাইতে যাইবো গি আরো 5 বছর, 5 বছর পরে বিয়া করন লাগবো। আর এরা সবাই মিল্লা যদি তুকা, একটা চাকরি তুকা সবাই মিল্লা, তুই সপ্তাহখানেকর ভিতরে চাকরিটা পাইলাইবে, চাকরিটা পাইলে একটা মাস কষ্ট মষ্ট করি চাকরিটা কইরা বেতন উঠি বিয়া করিলাইবে। ইয়া পরে জিগাইবো তোমার জামাই কিতা করে, জামাই চাকরি করে। অয়, অয়, একদম মস্তানি মস্তানি ভাব থাকবো তোর। ও। দেখো। কিতা? তোর লাগি একটা চাকরি দেখতো। কইতাম? আয়। তে কেমনে কইতাম? তে কেমনে কইতে, ইটা যদি আমি শিখাই দেওন লাগে, বিয়ার ঘেরা উঠে কেরে? অখন কেমনে কই? আপনারা সবাই আমার লাগি একটা চাকরি দেইখইন, আমি চাকরি কইরা পয়লা মাসের বেতনটা উঠাই বিয়া করতাম। ক। ই পয়লা জানি কিতা কইছো? আচ্ছা, আমার রাগটা উঠতাছে, এরপর কন্ট্রোল করি রাখতাছি। দিন শেষে তুই তো আমার পুত, আবার কই। আপনারা সবাই আমার লাগি একটা চাকরি দেইখইন, আমি চাকরিটা কইরা পয়লা মাসের বেতনটা উঠাই বিয়া করতাম। ক। ওই, আমার বাবা যেটা কইছে, ইটা ওই। যা, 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 আমার বাড়িত বাইর হ। গাধার ঘরর গাধা, তোরে যদি আমার বাড়ির সীমানাত না দেখি, যা বাইর হ। ও আব্বা! লাত্তা মারুম আমার আব্বাই বে। করামু। না, না, তুমি মারবা আবার, মারতাম না। মারবা। মারতাম না।